สวัสดีครับ ช่องอีสานร้อยแปดพันเก้าครับ ก่อนอื่นก็ขอบอกว่า โปรดใช้วิจารณญาณในการรับชม เป็นเพียงแนวทางเท่านั้น ไม่สนับสนุนให้เล่นการพนันทุกชนิดครับ ครับ สวัสดีอีกครั้ง มื้อนี้เป็นแนวทางหวยฮานอย มื้อวันที่ 18 มิถุนายน 2564 ครับ มื้อวานนี้ให้ 5 กับ 6 นะครับ 5 บ่มาครับ มาแต่ 6 น้อยปกติเข้าเจาะ 67 ตรงๆ เลยครับ ให้เข้าตัวเจาะเลยครับ น้อยวีก็เข้าวิ่ง 6 บนครับ ล่างก็เข้าวิ่งรูด 06 นะครับ ครับ นี่ล่ะ มาเบิ่งผลงานมื้อวานนี่ครับ นี่แหละครับ ให้ 5 กับ 6 แต่ว่า 5 บ่มาครับ มา 6 ตัวเดียว 6 ก็มาเข้าฮานอยปกติครับ เข้าตัวเจาะตรงๆ เลยครับ บ่ได้กลับเลยครับ 67 แล้วก็เข้าวิ่งรูด 6 ล่างเนาะครับ 06 ล่าง แล้วก็เข้า 6 บนอีกครับ สามตัวก็ผิดแต้มเดียวอีกแล้วครับ สองน้อยเลยครับ ครับ มื้อนี้ให้เด่น 3 ครับ วันที่ 18 วันศุกร์ครับ ให้เด่น 3 กับ 2 ครับ วิ่งรูด 3 2 ครับ ครับ ฟันตัวเดียวก็ให้ฟัน 3 ครับ ฟันตัวเดียวให้ฟัน 3 ครับ ระวังเลขเบิ้ลแหน่เด้อครับ 3322 ครับ เลขเบิ้ล 3322 ครับ ให้ตัวเจาะครับ บัดนี้ให้ตัวเจาะมาเบิ่งที่เข้าแทบทุกมื้อครับ ตัวเจาะก็มี 32 34 35 36 38 25 27 28 ครับ เบิ่งแนวทางสามตัวครับ บัดนี้ สามตัวให้ 238 532 635 627 แล้วก็ 537 ครับ แนวทางก็ประมาณนี้แหละครับ ครับ บอกอีกครั้งเด้อครับ บ่สนับสนุนให้เล่นการพนันทุกชนิด ถ้าเบิ่งแล้ว ถ้าถืกอกถืกใจก็อย่าลืมกดซับสไครบ์ กดไลค์ กดแชร์เด้อครับ อย่าลืมกดกระดิ่งเพื่อเป็นกำลังใจให้ช่องอีสานร้อยแปดพันเก้านะครับ ให้แอดนะครับ ก็ขอให้ทุกท่านโชคดี โชคดี เฮงๆ รวยๆ เด้อครับ สวัสดีครับ